ދުނިޔެ ބަންދުވި ދެ އަހަރު، މުޅި ދުނިޔެއަށް އާލަމީ ވަބާގެ މުސީބާތް ދިމާވެފައި ވަގުތު، އަޅުގަނޑުމެންގެ ލީޑަރަކު ހުންނެވި ޙިކްމަތްތެރިއެއް، ތެދުވެރިއެއް، ރައްޔިތުންނާ ދޭތެރޭ އޯގާތެރިކަމާއެކު އަޅާލައްވާ ވެރިއެއް. އެއީ އަޅުގަނޑުމެން ސަލާމަތްވުމަކީ. އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ހަނދާން ހުރޭ. މި ދިވެހިރާއްޖެ ފުރަ ބަންދަށް ދިޔަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ކައިރި ވިދާޅުވި، ޢަބްދުﷲ ޝާހިދުއޭ، މި ދިވެހިރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް އަސާސީ ކާޑުގެ ބާވަތެއް ނުލިބި، ބޭސް ފަރުވާގެ ޚިދްމަތެއް ނުލިބި، ތެލާ ހަކަތާގެ ބާވަތެއް ނުލިބި، ނުވާނެ އެއްވެސް ގޮތެއް. ތިމަން މަނިކުފާނު ބޭނުންފުޅެއްޖެ ހުރިހާ ކަމެއް ކުރެވޭނެ މަގު ތަނަވަސްކޮށްދެއްވާނެ. ކިހިނެއްތޯ ރައީސް އެކަން ކުރެއްވީ؟ އެކަން ކުރެއްވީ ހަމަ ކޮންމެ ރެޔަކު، ހަމަ ކޮންމެ ރެޔަކު 8 ޖަހާއިރު ޓާސްކް ފޯހުގެ ހެޑް ޓޭބަލްގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑުމެން އެ ޖަލްސާތަކަށް ދާންޖެހެނީ ތައްޔާރުވެގެން. އެމަނިކުފާނު ސުވާލު ކުރައްވޭ، ކިހިނެއްތޯ ވީ ހޮސްޕިޓަލުގަ ކިތައް މީހުންތޯ، ކާޑުގެ ބާވަތްތައް ހުރީ ކިހިނެއްތޯ، ތެލުގެ ބާވަތްތައް ހުރީ ކިހިނެއްތޯ، ރާއްޖެއަށް ބޭސް ގެނެވިއްޖެތޯ، ކިހިނެއްތޯ ކަންތައްތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ ފިކުރަކީ ކުލައަކަށް ބެލުމެއް އޮތް ފިކުރެއް ނޫން. އަޅުގަނޑުމެން ރާއްޖޭގަ ބައްލަވާ ވެކްސިން ޖަހަން ފެށިއިރު، ދިވެހިރާއްޖޭގަ ވެކްސިން ޖަހަން ފެށީ ހަމައެކަނި ދިވެހިންނަކަށް ނޫނޭ. ކޮންމެ ދިވެހި ރައްޔިތަކަށްވެސް، ބޭރު ރައްޔިތަކަށްވެސް ޖައްސާލެވޭ. މީ ލޯބިވާ ބައްޕަޔަކު ދަރިންދެކެ ވާ ލޯތްބާ އެއްގޮތަށް އެމަނިކުފާނު އަމަލު ކުރެއްވި. އެއީ އަޅުގަނޑުމެން އިއްޒަތްތެރި ރައީސް އަރިހުގަ މިތިބީ.